బోట్లో వెళ్తున్న ఆవిడ పెద్ద గుడ్డుని నీటిలోకి పడేస్తుంది. గుడ్డు తేలుతూ తేలుతూ హంసకు కనిపిస్తుంది. హంస దయతో ఆ గుడ్డును తీసుకెళ్లి గూట్లో పెడుతుంది. తన పిల్లల గుడ్డులాగే ఈ గుడ్డును కూడా చూసుకుంటుంది. మరుసటి రోజు గుడ్డు పగిలి అగ్నిపక్షి ప్రత్యక్షమవుతుంది. హంస తన పిల్లలలాగే అగ్నిపక్షిని కూడా బాగా చూసుకుంటుంది. అగ్నిపక్షి పొరపాటు వల్ల పిల్లల గూడుకి నిప్పు అంటుకుంటుంది. హంస కాపాడాలని అనుకుంటుంది, కానీ కాపాడలేకపోతుంది. గూడు మొత్తం బూడిదిగా అయిపోతుంది. అప్పుడు హంస బాధపడుతూ పిల్లలు చనిపోయినా మంచితనం మిలిగి ఉంది అని అనుకుంటుంది. హంస కోసం ఒక లైక్ అండ్ సబ్స్క్రైబ్ ఇవ్వడం మాత్రం మర్చిపోకండి.